అక్కడే ఒక సమస్య అండి, అక్కడే ఒక సమస్య. చాంబర్ సరిగ్గా ఎఫిషియన్సీగా రెస్పాండ్ అవ్వకపోవడం వల్లనే ఇది జరిగిందని మేమంటే దానికి మీ సమాధానం ఏంటి? నాకు తెలియదు కదా, నాకు తెలియదు. నేను మీకు ఎలా కన్క్లూజన్ ఇస్తాను అంటే లోపల ఏమి జరిగింది మీకు ఒకటి మీరు అందరూ మీకు కమ్యూనికేషన్ చేసి ఇప్పుడు అక్కడి నుంచి ఒక ప్రెస్ నోట్ వచ్చింది ఏపీ గవర్నమెంట్ నుంచి మినిస్టర్ గారు ప్రెస్ మీట్ వస్తే ఆ ప్రెస్ మీట్ ఎంత అందంగా ఉంది. మేము ఛాంబర్ కూడా అదే చెప్తాం, ఏదున్నా పేపర్ మీద ప్రెస్ మీట్ లాగా పంపించండి. అక్కడ ఉంటే 20-25 మంది బయటకు వచ్చి ఎవరికో తెలిసిన వాళ్ళకు ఒక న్యూస్ కమ్యూనికేట్ చేస్తారు. లోపల ఏం జరిగింది తెలుసా, ఇది అని అదే హైలైట్ అవుతుంది. వెనకాల జరిగిన స్టోరీ లేకుండా ఓన్లీ క్లైమాక్స్ చెప్తేలా సినిమా అర్థం కాదు కదా. ఓన్లీ క్లైమాక్స్ ఒకటి ఉంటే సినిమా అంతా చూస్తే కదా. నేను అందుకే లోపల ఉన్నాను కాబట్టి చెప్తున్నాను. చెప్పడానికి ఈరోజు ప్రెస్ మీట్ పెట్టాను. ఏం జరిగింది, ఈ ఎపిసోడ్ ఎలా స్టార్ట్ అయ్యింది, ఎవరి దాకా భుజాలు తడుముకుంటున్నారు, నాకెందుకు నాకు